아이고 우리 건이. 아이고 그렇게 좋아. 응? 아이고 그래 좋아. 응? 아이고 눈곱 좀 봐. 눈곱. 대박 눈곱. 잠깐만. 건이. 어머머머 웬일이니 우리 건이가? 응? 건이 빨리 와. 아이고 이렇게 빨리 왔어. 아이고 또 누가 지프를 갖다 줬냐 여기다. 아유 못 살아. 어머 미남이야? 새끼가 됐어요? 아니 남자예요. 살이 쪄서 그나 봐. 겨울이라서 털이 부풀러져서. 얼른 먹어. 여기서 자고 나오나 본데? 아니, 뜨뜻하겠다. 아이고. 얼른 먹어. 싸우지 마. 먹어. 곤이 먹어. 곤이 왜 눈물 나냐? 곤이야. 어휴, 너 절로 가 있다. 이따로 절로 가. 절로 가봐. 곤이야. 곤이 일로 와봐. 아이고 이걸 어떡하면 좋아. 응? 일로 와봐. 미남이가 와서 또 못 먹게 했어. 응? 에휴. 엄마 간다. 응? 아휴, 세상에. 참. 여기다 갖다 버리고 이 뚜껑도 여기다. 저긴 날 것 같아. 여기는 자꾸 건들잖아. 그렇긴 하지. 이 벽소리나. 얘가 하자고 나죠. 아니. 아유 좋아. 근데 좋은데 이만큼을 저 사람 하나 갖다 여기다 낄까요?
어? 서랍 하나 갖다 낄까? 서랍을? 응. 이게 너무 공간이 많아. 여기다가 가만히만 뒀더니 여기다 사료도 집어넣고. 맞아. 그죠? 물도 집어넣고. 그 저기다 갖다 놓을까요? 네? 여기다 붙여놔요? 여기 붙여. 저기다가 갖다 놓는 게 나을 것 같은데. 얘들아. 저기 그 아까 그 박스 그 사는 게 그거 맞네. 아. 일단 또 제가 굴릴게요. 굴려서 갈게요. 에휴, 이제 누가 건들지 말아야 되는데 이거. 바깥에서 좀. 이렇게 달아놔야지 이게 훤히 보이니까. 됐어, 가자. 하나 더 해면 안 될까? 뭐. 서랍을 하나 더 넣으면? 이거? 예. 서랍 2개나? 아까 2개 해도 괜찮긴 하지. 한번 해볼게요. 왜냐면 저게 지금 너무 훤히 들여다 보여서. 올라와서 마주 가려니까. 아, 깨끗한데. 어디가 아픈 거야 도대체. 일단 이렇게 놓고. 아, 빡치네.